ఇప్పటివరకు చేసిన ఎన్ని బ్లౌజుల్లో కూడా యూనిక్‌లో చేసే బ్లౌజెసే నా ఫేవరెట్ అవుతున్నాయండి. అందులో ఇదొకటి మళ్ళీ యాడ్ అయ్యింది. అసలు మీకు చెప్తున్నాను కదా! యూనిక్‌లోనే చాలా అంటే చాలా బావుంటున్నాయండి తంజావూరు పెయింటింగ్. ఎవరైతే యూనిక్‌లో అసలు తంజావూరు పెయింటింగ్ రాదంటారో అలాంటి వాళ్ళందరికీ ఈ వీడియో బెస్ట్ ఎగ్జాంపుల్ అండి. బికాజ్ అసలు యూనిక్‌లో ఒక్కొక్క డీటెయిలింగ్ ఇస్తూ ఉంటే దాని హైలైటింగ్ అనేది ఆఫ్టర్ పెయింటింగ్ తెలుస్తుంది. అసలు హై నెక్‌లో కూడా ఇంత గ్రాండ్‌గా రాదేమో కదా! ఒక బ్లౌజ్ అనైతే నేను చాలా సార్లు అనుకున్నాను. ఈవెన్ మీరు కూడా చూస్తున్నారు కాబట్టి మీకు ఒక ఐడియా అయితే ఉంటుంది. ఆ వీడియోలో చూస్తున్నట్టుగా యూనిక్‌లోనే ఎంత గ్రాండ్‌గా ఉందో బ్లౌజ్ పికాక్ విత్ లోటస్‌తో కంప్లీట్‌గా ఒక మంచి లుక్ అయితే ఉందండి. డిఫరెంట్ లుక్ అనిపించింది నాకు రెగ్యులర్‌గా వేసే హై నెక్‌లో కంటే కూడా. సో, మీకెవరైనా కూడా యూనిక్‌లో కావాలి అనుకుంటే అవ్వదు అనుకున్న వాళ్ళందరికీ దిస్ ఈస్ ద బెస్ట్ ఎగ్జాంపుల్. అండ్ మీకు ఎలాంటి కస్టమైజేషన్ అయినా కూడా అవైలబుల్ ఉందండి. లింక్ అయితే బయోలో ఉంది. చెక్ చేయండి.